안녕하세요. 제 이야기를 들어주셔서 감사합니다. 혹시 오늘 제 이야기가 마음에 닿으신다면 구독과 좋아요 꼭 부탁드려요. 그게 저에게 큰 힘이 됩니다. 저는 올해 60을 갓 넘긴 한영숙이라고 합니다. 스스로 말하기 조금 쑥스럽지만 제 인생은 그리 평탄하지만은 않았습니다. 24세 시집가 남편과 아이 둘을 낳았고 30년 넘게 살림과 농사로만 살았지요. 하지만 남편이 갑작스럽게 세상을 떠난 뒤로 홀로 살아온 지도 어느덧 10년이 넘었습니다. 아이들은 다 도시로 나가 살고 저는 작은 시골집에 혼자 남아 하루하루를 버티듯 살았어요. 마당에 채소를 심고 닭을 기르며 생계를 이어갔지만 마음속 외로움은 늘 사라지지 않았습니다. 그래서인지 제 일상은 고요하지만 늘 쓸쓸했습니다. 그날도 평소처럼 밭일을 하던 중이었어요. 여름 끝자락, 땀이 비 오듯 흐르던 날, 삽질을 하다가 허리를 펴는 순간, 길 건너편에서 저를 똑바로 바라보는 한 남자가 있었습니다. 수수한 체크 남방에 챙이 넓은 모자를 눌러쓴 그는 제가 아는 이웃이 아니었습니다. 순간 움찔했지만 그는 이내 먼저 고개를 숙이며 인사를 건넸습니다. 안녕하세요. 여기 사시나요? 처음엔 경계심이 앞섰지만 목소리는 생각보다 차분하고 다정했습니다. 그는 자기소개를 했습니다. 저는 김도현이라고 합니다. 시청에서 오래 근무하다가 은퇴하고 고향집으로 내려왔습니다. 저 아래쪽에 새로 정착했어요. 은퇴 후 고향으로 돌아왔다니 저와 비슷한 처지였습니다. 사실 저는 그날도 무심히 대꾸만 하고 금세 일을 이어갔죠. 괜히 남자와 얽히고 싶지 않았거든요. 하지만 이상하게도 그 후로 자주 마주치게 되었습니다. 장터에서도, 마을 어귀에서도, 심지어 우체국 앞에서도요. 며칠 후 제가 물동이를 나르다 발을 헛디뎌 크게 넘어졌습니다. 손목이 욱신거려 어찌할 바를 몰라 하는데 그가 어디선가 나타나 저를 부축했습니다. 괜찮으세요? 손목이 많이 부으셨는데 제가 병원까지 모셔다 드릴까요? 처음에는 괜찮다고 버텼지만 그가 진심으로 걱정하는 눈빛을 보내자 마음이 흔들렸습니다. 결국 그의 차를 얻어 타고 읍내 병원까지 가게 되었죠. 병원 대기실에서 그는 제게 물었습니다. 혼자 사세요? 네, 남편이 일찍 가서요. 아이들도 다 도시로 나갔고요. 그는 잠시 말이 없었습니다. 그리고 조용히 고개를 끄덕이며 말했죠. 저도 비슷합니다. 오래전 갈라섰습니다. 혼자 사는 게 익숙하다 생각했는데 막상 은퇴하고 나니 고독이 더 크게 다가오더군요. 그 순간 묘한 동질감이 스며들었습니다. 그 후로 우리는 가끔씩 마주치면 인사를 나누는 사이가 되었어요. 그러던 어느 날 그는 망설이는 듯 하다가 말을 꺼냈습니다. 혹시 저녁 시간 괜찮으세요? 근처에 파전이 맛있기로 소문난 집이 있는데 막걸리 한 잔 어떠실까요? 순간 제 가슴이 쿵 내려앉았습니다. 평생 살면서 남편 말고 다른 남자와 단둘이 술잔을 기울여 본 적이 없었으니까요. 하지만 어찌된 일인지 저는 고개를 끄덕이고 있었습니다. 허름한 식당 안, 파전과 막걸리가 상에 오르고 그는 잔을 가득 채워주며 웃었습니다. 여기 진짜 시원합니다. 한번 드셔보세요. 막걸리 특유의 톡 쏘는 맛이 목을 타고 내려가자 얼굴이 금세 달아올랐습니다. 그런데 그보다 더 낯선 감정이 가슴을 후끈하게 만들고 있었습니다. 오랜만에 누군가와 이렇게 마주 앉아 이야기를 나누니 마음속 빈자리가 조금씩 채워지는 기분이었죠. 그 후로도 우연처럼 혹은 약속이라도 한 듯 우리는 자주 마주쳤습니다. 함께 밭일을 도와주기도 했고 마을 회관에서 열리는 잔치에서 옆자리에 앉기도 했습니다. 사람들 눈치가 신경 쓰이기도 했지만 나이 60이 넘어 부끄러울 게 뭐가 있나 싶기도 했습니다. 그러던 어느 날 그는 조심스레 제게 물었습니다. 혹시
쉬어 가실래요? 순간 심장이 요동쳤습니다. 제 안에 두려움과 기대가 뒤섞였죠. 하지만 그의 눈빛은 진지했습니다. 외롭고 고단한 세월 끝에 만난 두 사람, 서로에게 기대고 싶다는 마음은 같았으니까요. 결국 저는 조용히 고개를 끄덕였습니다. 그의 집에 들어섰을 때 의외로 내부가 소박해 놀랐습니다. 남자 혼자 사는 집이라 그런지 휑했지만 책장 한켠에는 시청에서 받은 표창장들이 가지런히 놓여 있었습니다. 집이 좀 허술하죠? 꾸미는 건 영 서툴러서요. 그의 말에 저는 알 수 없는 연민과 모성애 같은 감정을 느꼈습니다. 그리고 주방에서 삼겹살을 구워내오는 그의 모습은 오히려 익숙하고 따뜻했습니다. 술잔을 기울이며 서로의 지난 세월을 이야기했습니다. 그는 힘든 결혼 생활 끝에 홀로 살아온 이야기를 꺼냈고, 저는 남편을 잃은 뒤에 쓸쓸했던 날들을 털어놓았습니다. 말이 길어질수록 우리 사이의 거리는 점점 가까워졌습니다. 그날 밤, 창밖에는 달빛이 환히 비추고 있었습니다. 술기운에 얼굴이 붉어진 저는 불쑥 물었습니다. 근데 이름을 제대로 말씀 안 해주셨죠? 그는 웃으며 대답했습니다. 세 번째 만났을 때 알려드리려 했는데 이제는 말해야겠네요. 제 이름은 김도현입니다. 이름 석차를 듣는 순간 이상하게 마음이 놓였습니다. 단순히 호감의 대상이 아니라 이제는 제 인생에 들어온 한 사람이라는 걸 인정하게 되었으니까요. 시간이 흐르며 마을 사람들의 시선은 점점 부담스러워졌습니다. 늙어서 뭐하는 짓이냐. 망측하다. 수군거림이 이어졌지만 저와 그는 흔들리지 않았습니다. 인생을 절반 넘게 살아온 나이에 이제야 진짜 사람 냄새 나는 온기를 느끼고 있었으니까요. 지금도 저는 가끔 생각합니다. 이 만남이 늦게 찾아와 아쉽지만 그래서 더 소중한 게 아닐까 하고요. 젊을 땐 미처 알지 못했던 감정과 설렘을 예순이 넘은 지금에서야 다시 느끼고 있으니까요. 남들은 우리를 부끄럽다고 할지도 모릅니다. 하지만 저는 부끄럽지 않습니다. 긴 세월 고단하게 살아온 우리에게도 다시 설레고 기대고 싶은 권리가 있다고 믿으니까요. 여러분, 제 이야기는 여기까지입니다. 혹시 제 이야기가 마음에 닿으셨다면 구독과 좋아요 눌러주세요. 그게 저에게 정말 큰 힘이 됩니다. 감사합니다. 덧붙여 말하자면 제 일상은 여전히 소박합니다. 아침이면 마당을 쓸고 오후엔 해가 기울 때까지 마늘을 다듬습니다. 저녁엔 창호지 너머로 스며드는 바람을 맞으며 하루를 정리하곤 해요. 가끔은 외롭고 가끔은 든든합니다. 그의 안부가 궁금한 날엔 먼저 전화를 걸기도 하고 그가 바쁘다 하면 이해하려고 마음을 다스립니다. 서로의 삶을 방해하지 않으면서도 서로의 온기를 놓치지 않으려 애쓰는 요즘입니다. 저는 배웠어요. 사람의 마음은 계절처럼 순환하고 늦게 핀 꽃은 오래도록 향기롭다는 거요. 오늘도 제 이야기를 들어주셔서 고맙습니다. 당신의 하루에도 따뜻한 불빛이 켜지길 바라요. 덧붙여 말하자면 제 일상은 여전히 소박합니다. 아침이면 마당을 쓸고 오후엔 해가 기울 때까지 마늘을 다듬습니다. 저녁엔 창호지 너머로 스며드는 바람을 맞으며 하루를 정리하곤 해요. 가끔은 외롭고 가끔은 든든합니다. 그의 안부가 궁금한 날엔 먼저 전화를 걸기도 하고 그가 바쁘다 하면 이해하려고 마음을 다스립니다. 서로의 삶을 방해하지 않으면서도 서로의 온기를 놓치지 않으려 애쓰는 요즘입니다. 저는 배웠어요. 사람의 마음은 계절처럼 순환하고 늦게 핀 꽃은 오래도록 향기롭다는 거요. 오늘도 제 이야기를 들어주셔서 고맙습니다. 당신의 하루에도 따뜻한 불빛이 켜지길 바라요. 덧붙여 말하자면 제 일상은 여전히 소박합니다. 아침이면 마당을 쓸고 오후엔 해가 기울 때까지 마늘을 다듬습니다. 저녁엔 창호지 너머로 스며드는 바람을 맞으며 하루를 정리하곤 해요.
가끔은 외롭고 가끔은 든든합니다. 그의 안부가 궁금한 날엔 먼저 전화를 걸기도 하고 그가 바쁘다 하면 이해하려고 마음을 다스립니다. 서로의 삶을 방해하지 않으면서도 서로의 온기를 놓치지 않으려 애쓰는 요즘입니다. 저는 배웠어요. 사람의 마음은 계절처럼 순환하고 늦게 핀 꽃은 오래도록 향기롭다는 거요. 오늘도 제 이야기를 들어주셔서 고맙습니다. 당신의 하루에도 따뜻한 불빛이 켜지길 바라요. 덧붙여 말하자면 제 일상은 여전히 소박합니다. 아침이면 마당을 쓸고 오후엔 해가 기울 때까지 마늘을 다듬습니다. 저녁엔 창호지 너머로 스며드는 바람을 맞으며 하루를 정리하곤 해요. 가끔은 외롭고 가끔은 든든합니다. 그의 안부가 궁금한 날엔 먼저 전화를 걸기도 하고 그가 바쁘다 하면 이해하려고 마음을 다스립니다. 서로의 삶을 방해하지 않으면서도 서로의 온기를 놓치지 않으려 애쓰는 요즘입니다. 저는 배웠어요. 사람의 마음은 계절처럼 순환하고 늦게 핀 꽃은 오래도록 향기롭다는 거요. 오늘도 제 이야기를 들어주셔서 고맙습니다. 당신의 하루에도 따뜻한 불빛이 켜지길 바라요. 덧붙여 말하자면 제 일상은 여전히 소박합니다. 아침이면 마당을 쓸고 오후엔 해가 기울 때까지 마늘을 다듬습니다. 저녁엔 창호지 너머로 스며드는 바람을 맞으며 하루를 정리하곤 해요. 가끔은 외롭고 가끔은 든든합니다. 그의 안부가 궁금한 날엔 먼저 전화를 걸기도 하고 그가 바쁘다 하면 이해하려고 마음을 다스립니다. 서로의 삶을 방해하지 않으면서도 서로의 온기를 놓치지 않으려 애쓰는 요즘입니다. 저는 배웠어요. 사람의 마음은 계절처럼 순환하고 늦게 핀 꽃은 오래도록 향기롭다는 거요. 오늘도 제 이야기를 들어주셔서 고맙습니다. 당신의 하루에도 따뜻한 불빛이 켜지길 바라요. 덧붙여 말하자면 제 일상은 여전히 소박합니다. 아침이면 마당을 쓸고 오후엔 해가 기울 때까지 마늘을 다듬습니다. 저녁엔 창호지 너머로 스며드는 바람을 맞으며 하루를 정리하곤 해요. 가끔은 외롭고 가끔은 든든합니다. 그의 안부가 궁금한 날엔 먼저 전화를 걸기도 하고 그가 바쁘다 하면 이해하려고 마음을 다스립니다. 서로의 삶을 방해하지 않으면서도 서로의 온기를 놓치지 않으려 애쓰는 요즘입니다. 저는 배웠어요. 사람의 마음은 계절처럼 순환하고 늦게 핀 꽃은 오래도록 향기롭다는 거요. 오늘도 제 이야기를 들어주셔서 고맙습니다. 당신의 하루에도 따뜻한 불빛이 켜지길 바라요.